అయితే పెద్దమ్మ ఈ మధ్య అమ్మాయిల మీద బలాత్కారాలు ఇట్లా జరుగుతూ ఉన్నాయి. అంటే ఎవరు పడితే వాళ్ళు రేపులు చేస్తున్నారు. ఏం చేయలేకపోతున్నాం మనము ఎంత అయినా. మరి వీళ్ళ మీద వీళ్ళ కోసం ఒక మంచి పాట ఏదన్నా ఆడబిడ్డ కోసం. ఆడపిల్లలు అసలు బయటికి వెళ్ళాలంటే భయం అవుతుందమ్మా. అసలు పిల్లలు బయటికి పోయి ఇంట్లోకి వచ్చినా కూడా భయం అవుతుంది. అసలు మంచిగా వస్తారా రారా ఎట్లా ఉన్నారు ఏంది మనకి తెలుస్తలేదు. అదొకటి నాకు చాలా బాధ అనిపిస్తుందమ్మా. ఆడపిల్లలు బయటికి పోయి ఇంటికి వద్దామంటే ఎవరేమి అంటారో ఏం చేస్తారో పిల్లలకు తెలుస్తలేదు. ఆడపిల్ల అంటే అర్థము లేదా అన్నలారా ఓ తమ్ములారా. ఆడపిల్ల అంటే అర్థము లేదా అన్నలారా ఓ తమ్ములారా. నీకు తోడబుట్టిన చెల్లున్నది, నీ తోడబుట్టిన అక్కున్నది. నీకు తోడబుట్టిన చెల్లున్నది, నీకొక్క అక్కున్నది. నీ యొక్క ఇంటనే చేస్తే నీకెంత బాధ అనిపిస్తుందో చూడరు ఓ అన్నలారా ఓ తమ్ములారా. నేను ఆడపిల్ల నీరా, నేను ఆడపిల్ల నీరా. మరి పెద్దమ్మ నా కోసం ఇన్ని పాటలు పాడుతీవి, నన్ను ఏడిపించినావు, నవ్వుపించినావు, ఆట ఆడినా, నేను నీతో కలిసి పాట కూడా వాడినా. నా కోసం లాస్ట్కి మంచి పాట ఒకటి, ఊపొచ్చే పాట. ఊపొచ్చే పాట అమ్మా? ఊపొచ్చే పాట అంటే ఉన్నాయి, పాడదా? నువ్వు నవ్వాలి. కొరివి చిన్నది కోళ్ళమ్ముతున్నది, కొరివి చిన్నది కోళ్ళమ్ముతున్నది. కోళ్ళమ్మ నిద్దున దాన్ని బో నిద్దున, కోళ్ళమ్మ నిద్దున దాన్ని బో నిద్దున, దాన్ని బో నిద్దున దానయ్య కడిగి పోదున, దాన్ని బో నిద్దున దానయ్య కడిగి పోదున. తాలిగట్టి వద్దున దాన్ని ఎంట పెట్టుకొద్దున, తాలిగట్టి వద్దున దాన్ని ఎంట పెట్టుకొద్దున. లెగో లెగో లెగజని కాలేసి రావే చిన్నదాన, లెగో లెగో లెగజని కాలేసి రావే చిన్నదన, లెగో లెగజని కాలేసి రావే చిన్నదన. మానుకోట చిన్నది మల్లెపూలముతున్నది, మానుకోట చిన్నది మల్లెపూలముతున్నది. మల్లెపూలమ నిద్దున దాన్ని బో నిద్దున, మల్లెపూలమ నిద్దున దాన్ని బో నిద్దున, దాన్ని బో నిద్దున దాన్ని బో నిద్దున దానయ్య కడికి బోదున, దాన్ని బో నిద్దున దానయ్య కడికి బోదున, దానయ్య కడికి బోదున. తాలిగట్టి వద్దున దాన్నెంట పెట్టుకొద్దున, తాలిగట్టి వద్దున దాన్నెంట పెట్టుకొద్దున. లెగో లెగో అరెరెర్రె లెగో లెగో లెగజని కాలేసి రావే చిన్నదాన్, లెగో లెగో లెగజని కాలేసి రావే చిన్నదాన్, లెగో లెగో లెగజని కాలేసి రావే చిన్నదన, లెగో లెగో లెగజని కాలేసి రావే చిన్నదన. ఏమన్నా గొంత పెద్దమ్మ అనేది, కోకిల గొంతు. నిజంగానే ఖమ్మం వచ్చినాక కోకిలమ్మ ఏడుందని ఎత్తుకుంటూ రావాలి జనాలు అందరు నీ దగ్గరికి కదా. అట్లా ఎంతమంది వచ్చింటారో, ఎంతమంది పాటలు పాడించుకున్నారో చూసిండ్రా. అమ్మో ఎంత కోకిలనే, ఖచ్చితంగా డౌటే లేదు అసలు. కోకిల గొంతులాగా నాకు వస్తుంది. నేను కూర్చుని అనుకో కోకిల మళ్ళీ విమర్శకుతుంది. నేను పల్లెటూరులో అట్లనే కోగిల గుయ్యంగా నేను కూర్చేదాన్ని. మళ్ళీ ఇప్పుడు నేను కొద్దిగా సీట్ వచ్చినా కదా, అది చెట్ల మీద ఆడాడు గుర్తుంటే నేను ఇంట్లో అంటాడు బామ్మ ఇక్కడ ఉంది కోగిల అని మా వాడు చూస్తూ ఉంటాడు.